মাততেও জানি বাবা। কিতা করো? ভালা আছো নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা করো তুমি? না তো বই রইছি। চাচা, এখান কথা কইতাম বাবা, ভাতিজা হিসাবে। কিতা দেখো না। চাচা তো একটু বিপদি অই গেছি রে ভাতিজা। চাচারে তোরা টেকা পয়সা দিয়া সাহায্য করো। আল্লাহ, চাচা, আখতাও কইরা যেন এখন আমি কান্দো পাইতাম। দেখো, কোনো লাইন উইন করিয়া পাওয়া জানি কোনো বাতে। চাচা তো তোমার দান্ডে পালিলাম, বইলাম, কত বড় কাকল অইলাম রে বা, ওই হিসাবে চাচারে তোরা সাহায্য করো। পালিছো তো পয়সা তো ঠিক আছে, ও কত পালিছো পয়সা, এখন আমি সবে টেকা দিতে পারতাম না, সাহায্য করতাম না। দেখো, কোনো বাতে কোনো লাইন উইন করা যায় না, চাচা হিসাবে তোরা সাহায্য করলে যেমন আর কি, এটা ভালা অইলো, দেখো, সেন পারো নি। তুমি তো বাক্কা আধা বয়সী অইয়া আরছো, আর যা খামাখা তো যাও না তে। গেলে তো টেকা পয়সা পাইবা। আমার এখন আখতা কইলা, আমি টেকা কান্তি পাইতাম। যাও, যাও। আচ্ছা রে বা, তোমার বাপরেও তো চাচা দোকান লাগাইয়া দিলাম, দোকানদারি করতায়, ওই হিসাবে চাইলাম তো চাইয়া দিলায় না, না, দোকান দোকান দিয়া দিলাম তো তোমার তান। এ, চাচা নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, ভালা আছো? চাচারে বড় বেজার বেজার লাগে দেখি। আর মাতিও না, সকাল থাকি বার অইছিলাম, বুঝছো নি, পয়সার তোরা লাইনে। বলে, কোনো বাদে গিয়া কোনো লাইন করতে পারছি না, পুরো এগু বিয়া দিয়া তোরা বিপদে অই গেছি। আচ্ছা। তোরা পয়সা লাগে, কোনো বার কোনো লাইন করতে পারলাম না। ইতা হুনো, আজকালকুর ই যে দিন দুনিয়া পড়ছে, ইতা আজকালকুর ই দুনিয়াত তুমি কেউরর গেছে পয়সা পাইতায় না। আজকালকুর দুনিয়াত টেকা আলায় টেকা আলারে ঋণ দিবো। আমরার লাখান গরিবরে কেউ ঋণ দিতো না, বুঝছো নি? তে ইতা বাদ দেও, বাদ দিয়া তুমি তুমার এক ব্যবস্থা করো, তুমি তুমার এক টেকার ব্যবস্থা করো, তুমি তুমার নিজর পায়ে খাড়াও, বুঝছো নি? মানষর আশা করিয়া লাভ নাই। ওরে বাবা, ঠিক কথা কইছো তুমি, কত ঘুরা ঘুরিলাম, কেউ তো আর চাই না, না। ই দুনিয়াত কেউ দিতো না, বুঝছো নি? আচ্ছা, তে যাইতেছো, আসসালামু আলাইকুম। আও, আও বাবা। আব্বা, আমি দোকান দিয়া গিয়া। ওই, হুনি যাই। তোর ওটা কইছিলি নি ফোন মারিয়া? ও, আমি তো একবার কইছিলাম, তাহলে তো কয়েন লইলাম। হ্যাঁ। ওটা কইলা না তো আবু। তুই না আইজ দোকানো গিয়া ফোন মারিস, মারিয়া কইস, কিতা করলা? আমি দোকানো গিয়া একবার ফোন মারমু। আমি দিন রাতে এখন কিতা করমু, একটা ব্যবস্থা করতে লাগবো। নাইলে লাইন লাইনে করতে লাগবো, বিয়ালে বাড়িতে যাইতা। আমারে বিয়ালে জানাইতেন ফোন করিয়া, কিতা কই তারা। 6 মাস অই গেছে ওটা করি করি। হায়, হায়, দুনিয়াটা কিতা অইলো? দুনিয়া একদম বেকার অই গেছে। আস্তা গাঁও ঘুরিলাম, একটা মানষে একটা টেকা দিয়া সাহায্য করিলাম। আসসালামু আলাইকুম ভাই সাহেব। ওয়ালাইকুম আসসালাম, ভালা আছো নি? কিতা অইছে? বড় লাখান বড় বেজার দেখি, কিতা অইছে? আর কইও না রে ভাই, দুঃখে জ্বলিয়া ইয়া বইছি, বুঝছো নি? ফুড়ি এগু বিয়া দিছলাম, আর ও বিয়া দিয়া বিপদে অই গেছি। আস্তা গাঁও আটিছি, একটা টেকা পাইলাম না, একটা টেকা সাহায্য করো। কিতা লাগে, টেকার মতো বাজার উপর কিতা অইছে? ও ফুড়ি এগুরে তোরা মাল সামান দেওয়া লাগে, বুঝছো নি? মাল সামানও দিতে পারিয়ার না, ওরে তাই ফুড়িটারে বড় অত্যাচার করতরা। এখন কইছে ফুড়িটা, তাই যদি 10-15 দিন করে দিতে মাল দিতে পারি না, তে ফুড়িটারে গিয়া মরা লাশ আনা লাগবো, বুঝছো? ইতা কিতা, বড় ইতা একটা কিতা বিপদ। মানুষ ইতা? ওহো। এক কাম করো না। হ্যাঁ, কর। তোমার ফুড়ির মাল সামান দিতে যত টেকা লাগবো, ইতা তোমার দেওয়া লাগতো না। আমি সব বার বইয়া নিমু। আর আমার এখন মাত হুনো। তোমার হুরু ফুড়িকে আমার ফুয়ার লগে বিয়া দিলাম না। ও, তুমি আর জ্বালার উপরে আইয়া পানি ঢালা বেড়ানি, হুরু ফুড়ি তোমার ফুয়ার লগে বিয়া দিলে ইতা ঢঙ্গো আইছো নি না তুমি ইতা? ঢং না রে বা, মাত খান বুঝো আগে। ও। আমি ইখান হাছাও কইয়ার। তোমার এই যে তুমি যে টেকার লাগি আটকিছো, এক টেকাও লাগতো না। সম্পূর্ণ সারা বইয়া আমি নিমু, সব টেকার ভার আমি বইয়া নিমু। তোমার হুরু ফুড়িগু আমার ফুয়ার লগে বিয়া দিলাও। আর আমারে কুনু মাল সামান কিচ্ছু দেওয়া লাগতো না, কিচ্ছু দেওয়া লাগতো না, খালি ফুড়িগু আমার ফুয়ার লগে বিয়া দিবা। আর ইতা যেতা তোমার যে ঝামেলা, সারা আমি কাটিয়া নিমু, তোমার কিচ্ছু করা লাগতো না। ইতা এমন লাখ লাইন লাইনে করমু, তুমি তো মানে টেরও পাইতায় নায়। হাছাও করায় নি? আমি হাছাও কইয়ার, ঢং করিয়ার না, আমি হাছা কইয়ার। অইলে মাত খান ফাইনাল করো, কুন দিন বইতায় কও, অইলে বিয়ালে বইতায় না? কাইল বইতায় না। সবচেয়ে ভালা অইবো কাইলকু বইলে। তুমি যেখান ভালা বুঝো ওখান করো। কাইল আমার অনো আইও। আর আইতে সময় না নি, আমি তুমারে যেলা কইয়ার ওলা করিও, আইতে সময় তুমার হউ বিয়াইরে, আচ্ছা। আর দামদরে আনিও, তারারে খবর দিও, যেন ফুড়িগুর বিয়া লাগাই দিছি, তুমি গিয়া দাওয়াত খান দিয়া আইও তারারে। ফুড়িগুর বিয়া লাগাইছি, তে তুরা মাত কথা সাল্লিশির মাঝে তুমি যাওয়া লাগবো, তুমি আর আমার দাওয়াত বেটারে লইয়া যাইতায়, বিয়াইরে কইয়া, তানে লইয়া আইও, বুঝছো নি মাত? আচ্ছা, আচ্ছা। আর আরো দুই একজন মানুষ আমি জমাইমু, দেখি, অইলে তারারে লইয়া আইমু, আমার নবুয়া থাকো, কাইলকু বিয়ানে। আচ্ছা, ভাই। টেকাআলা অলা মাততা অইতে, চলো। জি, অইবো। যাই গিয়া না? জি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বিয়াই সাব নি, ভালা আছো নি? আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা খবর সবর আপনার? ভালা, ভালা। আপনে ইবায় কুনবায় থাকি গরিবর বাড়ি? ও তো আইলাম আপনার এক দাওয়াত এখান লইয়া। ও, আমি কই বেইল পশ্চিমেদি উঠি গেল না কিতা? আমার অউ হুরু ফুড়ি অগুর বিয়া এখান লাগাই দিছি। আপনে কালকে যাইতা, আর আচ্ছা। যাইতে অউ দামান বেটারেও লগখানে নিবা। আপনে নু যাইতা, যাওয়া লাগবো, না গেলে না তো অইতো না। চিন্তা করতাই, আমার ফুয়ারে মাল সামান দিতে পারে না বেটা। আর তার হুরু ফুড়ির বিয়া লাগাই দিছে, আনা পয়সা থাকায় নি। কাইল বিয়া দেবাই, যাইমু, যাইতাম না, হানে যাইমু। আচ্ছা, বিয়াই সাব, আপনে যাইন করে দিয়ে যাইন, আপনার ফুড়ি আছে। বন্ধু, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আব্বা, আমি দোকান যাইয়ার কি তো? আচ্ছা, হুনি যা। তোর হউর আইছে, হুনছিলে নি কুনতা? হয়, হয়। হ্যাঁ? আমি হুনছি কুনতা। তোরে মাল সামান দিতে পারের না। হয়, হয়। ফুড়ি বিয়া লাগাই দিছে হিগুর। তে পয়সা কান্তা গিয়া, হিগুরে মাল সামান তো দিতে পারবো। হয়, হয়। হ্যাঁ? কাইল বাপ্পা যাইমু। কাইল যাইমু, দেখমু যাইমু। বিয়া, ভালা করি বিয়া দেবাইমু। আমি যাই কিতে? না, এক কাম কর, তোর হউর আইছে বা, যা ঘরেদি যা, তোর ঘরো কেউ নাই, কিতা ফুড়ির লগে খানা খানি করবো, দিয়া যাইবো, আর কোন মন্ত্র পড়া। মন্ত্র পড়ার ডাট। আর কেমন জাগা যাইতাম বে? না, ও তো আই গেছি। ওখান বাড়ি নাকি? জি, জি। বিয়াইরে কইলাম তো থুড়া জলদি আইতা, 10টা 11টার সময় আই যাইতা। আবার দেখি আইন না, কোনো বাড়ি দেখি তো দেখা গেল না। ও দেখা যার মনে হয় আইতরা। ওই আইতরা, আচ্ছা, থুড়া বারে বাইরে গিয়া, গইয়া আনি। ওখান না আগে। আসসালামু আলাইকুম, আইছেন নি? জি, জি। জি, জি, আচ্ছা। আসসালামু আলাইকুম। জি, জি। ভালা আছেন? জি। ওয়ালাইকুম আসসালাম। ভালা আছেন নি? জি। ভালা আছেন নি? আসসালামু আলাইকুম, ভালা। আইন, বলতো। আমার বাবা। ওখান আপনার নয়া বিয়ার বাড়ি না? জি। বাড়ি ঘর তো ভালা আছে দেখা যায়। আল্লাহ দিলে তো বানাইছি। না, তোমার ফুড়ির তকদির ভালা অই গেছে। বাড়ি ঘর দেখি বুঝা যায়। বা মানুষ ভালা অই গেছে। খবর তো আর কিতা, আপনারা খালি বার পাইয়া আর তো বলতে গিয়া। আর শুক্রবারকুর দিন তো বুঝাইতরা। জি। ওটা লাগি কই শুক্রবারে দিনটা বালাইলে বেশ ভালা অয়। আসসালামু আলাইকুম। ও আমার ফুয়া আর কি, যার বিয়ার মাত মাতিয়ার। লইন না? লউক্কা। আপনিও লইন। আমি লইয়া আইছি, লউক্কা, লউক্কা, লউক্কা। আমরা লউক্কা। জি, জি, মাত চালু অইলে তো ভালা। মাত অখান কিছু আগুয়াইয়া রাখলে ভালা। আগুয়াই গেলে বেশি ভালা অইবো। মাত অখান, আচ্ছা, হাক্কো না, খাই, খাই, খাই। মাত অখান আপনার লগে যেলা মাতিছিলাম আর কি। জি। তো ওলা চাইয়ার আর কি, আপনারা যদি মত কিতা অয় বুঝিয়ার না, আপনারা ইটা যদি ধরেন যে যেলা অয় ওলা, আচ্ছা, এখন ওইটা তো মাত অইলো গিয়া, এখন মোহর উল্টা কিলা দিতা? ওটা মাত, মোহরর মাত তো অইলো কিতা? মোহরে ফাতেমি থাকউক। আপনার কুনু ডিমান্ড টিমান্ড আছে? জি না, আমার কুনু ডিমান্ড নাই। আপনার কুনু ইনো ডিমান্ডর মাত আইছে কিতা? ইনো ডিমান্ড কিতা আর আবার? ডিমান্ড আর আবার লাগে না, বিয়া শাদী অইছে, ডিমান্ড আর আবার আছে নি কুনু? না, ইটা কেউ কেউ ডিমান্ড করইন না। না, কুনু ডিমান্ড নাই। আমি আমার ফুয়ার বউরে সোনা দিমু, গলাত হার দিমু, কানো দিমু, দুয়া আতো চুড়ি দিমু। আর ইগুন মরানার বায় খাটাই দিবায়। খাটাইয়া যা টেকা পাবো, তা বেটির মরানা। ইখান যদি আপনারা রাজি অইন, হ্যাঁ। ভালা মাত অইলে ভালা অইবো না কিতা? কিতা কইন আপনারা? আচ্ছা, আপনি কইন তো। তাহলে তো সুন্দর অইবো। এর ডিমান্ড সামান্ড আর কিচ্ছু নাই। ডিমান্ডর মাত কইছো যে চলে, তে আমি তোরা কই। ডিমান্ডর মাত আইলে হয়তো কিমান ফার্নিচারর মাত আইতো। জি। ইতার আবার আছে নি, ইতা কিতার মাত আবার। ইতা মানষে মাত মাতইন। ইতা মানুষ মুসলমান নি কুনু? ইতা মানষে যেন ডিমান্ড করইন যে না নি। ইতা মানষে কুন হিসাবে ডিমান্ড করইন? ইতা তো এগুতির আমি কই, মানে, মুসলমান না ইতা। ইতা মানুষর চেহারা দেখলে বুঝা যায়, কিজাত মানুষে, ইতা মানুষে ডিমান্ড করইন ইতা। এই যে ওটা দিল না, আমার ফুয়ারে হতা দিল না, ও ফার্নিচারর মাল দিল না, এই দিল না, সেই দিল না, বাইকও দিল না, এই তো কত টাকা? হ্যাঁ, ইতা মানষে, আপনার মনে হয় এই যে বিয়াই না আপনার যে বিয়াই যে, তাইন মনে হয় আপনারে কোনোদিন মনে ডিমান্ড করছে, আমার মনে হয় আর করছে না মনে হয়। কারণ তান চেহারা দেখিয়া আমি কইতে পারি আর, ইয়ত মানষে লাভ করতা না কোনোদিন। কিতা করুন বিয়াই সাব? ভালা আছে, জি, জি, জি। মাত ঠিক আছে না নি? জি, মাত ঠিক আছে। এখন আপনে মনে হয় কোনোদিন ইলা কোনো ডিমান্ড করছইন না মনে হয়। আমার মনে হয়, কারণ আপনার চেহারা দেখে আমি বুঝতে পারি আপনে ইলা কইতা না কোনোদিন। কারণ বেইমান একটা মানুষ আছে, ইতা মানুষর চেহারা দেখলে বুঝা যায়। ডিমান্ড করনেওয়ালা একটা, ইতা বেইমান মানুষ তো। কারণ একটা গরিব মানষে যদি তার ফুড়িগু বিয়া দেওয়াত লাগে, ডিমান্ড করার বাদে তো ই বেটায় তার ফুড়ি বিয়া দিতে পারবো নি, কইছে না? কোনো মুহূর্তে পারবো নি? তে কোনো মুহূর্তে পারতো না, কারণ ডিমান্ড কইতে হলে বাক্কা কত টেকার দরকার পড়ি যায় গিয়া। ই মানষে কথা দেখ, কথা দেখ, কতটা জিনিস হয় মাথায়, হ্যাঁ? ইজাত যদি মানুষ থাকে, ইজাত আমার গেছে ইতা কই নাই, ইতা আমার লগে কোনো জাত ডিমান্ড নাই, জাস্ট খালি আপনার ফুড়ি গুতা আমার লগে বিয়া দিয়া দিবা। আমার সুন্দর যেটা পারি আমি সব দিয়া দিমু, আপনার কিচ্ছু করা লাগতো না। জি না, আপনারে ইখান জিগাইছি কিতার লাগি জানইন নি? আজকালকুর তো দুনিয়ার পরিস্থিতি ওলা পড়ি গেছে। জি। মানুষে বিয়া এখান মাত মাতিলেও আগে ওটা দিবায় নি, ওটা দিবায় নি, ডিমান্ড করে। জি। তে দুনিয়ার পরিস্থিতি দেখি আপনারে আর কি ডিমান্ড আছে, খারাপ পাইবা না? জি না, খারাপর মাত না, কারণ ডিমান্ড ইটা দেখিলে আমার মাথা খারাপ অই যায়। ইটা মাত কিতা জানো নি? ডিমান্ড মানুষর মাঝে কোনোদিন করিও না, ডিমান্ড করার কোনো জো নাই। কারণ তুমিও তো একদিন হয়তো তোমার একটা ফুড়ি বিয়া দিতে পারো, একটা মানুষ তোমার উপরে ডিমান্ড করে, তোমার মানুষের মাথাটা কিতা করে? একটা গরিব অসহায় মানুষর যদি কেউ ডিমান্ড করে, জি। তার মন খানে কিতা অইবো? ইটা প্রায় জো আছে তো, হ্যাঁ? আব্বা, তো মাথার উপরে কিতা মাতিতে চায়? ওই রে, ওই দেখি আছে, কিতা মাতিতে চায়, কিন্তু মাথার লাইন নাই। আর কোনো মাথার লাইন নাই। নাই। আচ্ছা, দেখি, মাতিস না, বস, বস। আর মাত কিতা আরেকখান রইছে মাত। ওই যে আপনারা কই, ওই যে বারিশার দিনও আছলা, আম, কাঠল, লতা, হতা, আছলা, লতা, কিতা কিতা, কোন ইস্তারি, ইস্তারি, হ্যাঁ? ইটা, ইটা, ইটা লইয়া আমার বাড়িত আইবা না। ইটা আমার ভালা লাগে না। ইটা লইয়া আমার বাড়িত টোটালি আইবা না। এমনে আইয়া দাঁড়াইয়া দিবা, কোনো অসুবিধা নাই। ইটা জিনিস, ইটা কষ্ট করে, ইটা আমার লাগতো না। কোনো কিছু লাগতো না। খালি জাস্ট আপনে বাগাইয়া দিবা, কোনো অসুবিধা নাই। আপনে খালি বাগাইয়া দিবা আইয়া। ইটা কোনো জিনিস লইয়া আপনে আইবা না। কারণ ইটা জিনিস আমার ভালা লাগে না। এখন মানষে বহুত কষ্ট মষ্ট করে দেয়। ওনার লাগা বাড়ি দেখছি এবার দেয়। গরিব মানুষ, কিন্তু ফুড়িরে দিতে লাগে, কারণ ফুড়িরে এনে কত মানে অত্যাচার করতা মানষে। ওলা কিতা জ্ঞানদার মানুষ ইটা বুঝছেন নি? অত্যাচার করতা অনো, ফুড়িরে ওটা পিঠা দেইন না টাইম অইলে, ইস্তারি দেইন না টাইম অইলে, থুড়া লেট অইলে ফুড়িরে অত্যাচার চালু করে দেয়। হ্যাঁ? আপনে ইটা লইয়া আইবা না আমার বাড়ি। ইটা আমার কিচ্ছু লাগতো না। জাস্ট আপনে টাইমে টাইমে আসবা, আপনার ফুড়িরে দেখবা, আমরার লগে বইবা, গল্প করবা, অনো দেখিয়া বইয়া, দুই দিন লাগে রইবা, রইয়া গিয়া আপনে বাগাইয়া দিবা। ইটা কিচ্ছু লাগতো না আমার, বুঝছেন নি? ও তাকি বাগানো রে বা, ওখান নেও ইয়া। চা লইয়া গিয়া। আপনে অবশ্য বিয়াই ভালা অইছে, বুঝদার মানুষ। আজকালকুর সমাজটা, আজকালকুর সমাজটাই বদলায়। ইটা জিনিস বুঝছেন নি? ভালা মানুষ অইলে ভালা জয়। আর আমার মনে হয় না আপনার বিয়াইয়ে ইটা কোনোদিন কিচ্ছু কইতো না করিয়া। ইটা আমি আগেও কইছি না নি, আপনার ই বিয়াইয়ে কোনোদিন কিচ্ছু কইতো না। ও, চা লইয়া আইও। দিলাও, দিলাও। চা লইলো একটু। তাই নাহলে বেশ আইলো না কিতা? তোমার দেখবো মনে হয়। না, তা একটা বেশি আইছে অবশ্য। আচ্ছা, বিস্কুট লইন, চা লইন। লইন, লইন। আমি লইয়া দিই। একটা চা বেশি আইছে অবশ্য। না, আমি খাইতাম না। আপনারা খাইন, আপনারা খাইন। আপনারা খাইন না, আমি কিচ্ছু খাইতাম না। দেখতাম না। তো মা তখন দাও, শুক্রবারে, আগামী শুক্রবারে ডেটটা হোক। জি, ওলা দাও, ঠিক আছে না নি? আপনি কিতা কইন? জি, ওই। আপনি কিতা কইন? ঠিক আছে? জি, জি, শুক্রবার দিন ভালা। জি, জি। শুক্রবারের দিন ভালা থাকে, ঠিক আছে, ওলা দাও। আর আপনার ফুয়ায় ফিরাত মানুষ কেমন লইয়া দিতা? ই আবার ফিরার মাত এখানো মাতিলায়। ফিরার আবার কিতা? ইনো ফিরা উরা কিচ্ছু নাই। কুনু সব ফিরা নাই। ফিরা কামাইতে খরচ করে কিতার লাগে, কিতা দরকার? গাঁও কামাইতে কিতা দরকার? আজকাল তো যুগ ওলা পড়ছে, না, এটা যুগ কিচ্ছু লাগতো না। কুনু ফিরা উরা নাই। কইনা বেটির লগে আমার ফুয়ারে লগে দিমু। দিয়া তারা দুইজনে বাগাই অইবা। তো দেখবার অইলে কইও, হনো দেখতা। আচ্ছা, ও, হনো কম তখন দেখবার। তো হনো দেখি লইতা কইও। আর ইলা অত ধুমধামে না। কইনা বেটিরে নাইও দিমু না নি, লগে আমার ফুয়ারে দিমু। আর হনো দেখি লইতা। ইলা অইলে তো আরো বেশ ভালা। ওই ওলা মাততা হোক ফাইনাল। তো ওলা তো হোক না। জি, ওলা অইলে বেশ সুন্দর। আমি তো উঠি, তারা আমি তো ব্যবস্থা করলে। আচ্ছা, চলো। বিয়াই সাব। জি না, জি না, এটা আমার না। আর আপনার ফুড়ির কাছে আর কুনু শিকায়ত আইতো না। আপনি কেন তুলে নিবা? আর আপনার ফুড়ি, এখন আপনার ফুড়ি না, এখন আমার ফুড়ি, আমার ঘরো আমার ফুড়ির লাখান অইবো, বুঝছেন? কুনু শিকায়ত আনতে জি না। কিছু নেই, শাদিও করিও না। একটু মাতামাতি করতে হবে, বুঝা করিও না। জি না, জি না, কুনু বুঝা নাই, কুনু বুঝা নাই। আপনি আইছেন যে দোকান হয়ে আসছেন। জি আব্বা, আপনে মনে হয় আমার উপরে বেজান গুসা গুসা করছেন। না বা, তোমার গুসা করবো না, তুমিও তোমার ভালো করবে। আব্বা, গুসা গুসা করবা না। না, না, কোনো গুসা না। আপনারা আইউক্কা, খানি অই গেছে গিয়া। চলে যাও। জি, খানি খাইলিতাম। জি, খানি খাইলিতাম। আচ্ছা, ঠিক আছে, চলো। মাইত্রা না বিয়া গেছে তো। বাক্কা কষ্ট করিলিতরা কিন্তু বিয়াই। জি, বিয়াই বাক্কা কষ্ট করিলিতরা।